นั่นแหละคำว่าพุทธะโดยแท้ มีความเห็นตามความเป็นจริง บ่แม่นความเชื่อ แต่เป็นความเห็น เรียกว่านี่ ตามความเป็นจริง สัตว์ทั้งหลายเกิดแล้วต้องแก่ ต้องเจ็บ ต้องป่วย และตาย นี่ ไผสิเชื่อบ่เชื่อก็ซ่าง เป็นแนวนี้คือเก่า ช้างม้าวัวควายก็เกิดแล้วแก่เจ็บตายเหมือนกัน สิภาษาหยังก็ว่ากับคนที่รู้ภาษากันอยู่ รู้เรื่องกันอยู่ มันยังบ่สนใจจังซี่นะ นั่นแหล้ว จึงบอกว่าถ้าเฮามีพุทธธรรม รู้ตามความจริงภายในเจ้าของเอง คือเห็นตามความจริงภายในเจ้าของเอง เอิ้นว่าพุทธธรรม นะ ฟังธรรม การได้ยินได้ฟังน่ะเป็นเหตุแห่งการคิด การคิดเป็นเหตุแห่งการเปรียบเทียบและสรุปผล จริงเท็จประการใด ตัวเองก็ใคร่ครวญพิจารณาด้วยตนเองเนาะ นั่นแหละ รู้เหตุรู้ปัจจัยของมันแล้ว แล้วก็บ่เชื่อว่าเทพเจ้า พระเจ้า หรืออินทร์พรหมยมยักษ์ ผีสางนางไม้ สิ่งศักดิ์สิทธิ์ทั้งหลายสิดลบันดาลสุขและทุกข์ให้คนได้ หายขาดจากสิ่งเหล่านี้ออกไปเลย บ่โดนเด้ ถ้าผู้ใดมีสัมมาทิฏฐิเกิดขึ้น คือเห็นตามความเป็นจริง เนี่ย บ่โดนดอก นั่นแหละ แต่ส่วนมาก ความโลภบังตา เลยต้องแสวงหาสิ่งที่มาป้องกันตัวเอง ความโลภบังตา ความอยากได้ของคนมันบังตา ความเชื่อเกิดขึ้น และหนทางของการหากินของคำว่าเดรัจฉานวิชามั่ง หรือติรัจฉานคาถามั่ง การหากินอย่างสัตว์ หรือการหากินด้วยความหลอกลวง คำว่าเดรัจฉานวิชา หรือไสยศาสตร์นั่นแหละ เข้าใจบ่ล่ะ เกิดความทำมาหากินแบบนั้น ก็เอาความโลภหลอกความโลภกันนั่นแหละ แต่คนที่มีพุทธธรรมแล้วเนี่ย ทำตามคำสั่งสอนพุทธเจ้า พวกนี้สิบ่โดนดอก เพราะมันเห็นตามความจริง มันสิบ่งมงาย มันสิบ่หลงเชื่อ มันสิบ่มีความคิดถึง คิดถึง เวลาตกทุกข์ได้ยาก สาธุเด้อ เทวดาอินทร์พรหมเอ้ย บ่มีตาบ่ มึงบ่เห็นกูทุกข์กูยาก กูร้อน กูหนาว กูเจ็บ กูป่วย นั่นนี่ บ่ดลบันดาลอันนั้นอันนี้ ว่าไปเด้ นั่น ยังมีความเชื่ออยู่ เห็นบ่ล่ะ สิไปว่าหยังก็ไปถือเอาเดรัจฉาน บัดนี้ คือจั่งพญานาค พญาครุฑ เดรัจฉานเด้ พวกนี้ หรือพญาวานรอิหยังต่างๆ ที่มาสุบใส่หัวอยู่ หนักตื่มเข้าไปอีก ไปสักขี้เกียมสองหางสามหางเข้าไปอีก ให้มันเป็นของดลบันดาล ให้เจ้าของได้มาซึ่งทรัพย์สินเงินทอง โชคลาภ ไล่เข้าไปอีก อีหยังนางกกนางกวัก เพื่อสิเขากวักเรียกเงินเรียกทอง แม่นบ่ กับอีหยัง กุมารทองจั่งซี้นะ สารพัดแต่สิเอาสิ่งอื่นมาปกป้องคุ้มครองเจ้าของ ตลอดทั้งการดลบันดาลให้ตัวเองร่ำรวย ทุกคนก็คิดตามความเป็นจริงเลย เต็มเฮือนอยู่เป็นคือบ่พากันพังถิ่มเนาะ เป็นหยังคือบ่เอาถิ่ม พวกเจ้าได้เสียเงินซื้อธูปซื้อเทียน พวกเจ้าได้เสียเงินซื้อมาลัยดอกไม้ พวกเจ้าเสียตื่มกว่าเก่าเด้นั่นน่ะ เพิ่มขึ้น เสียเงินเพิ่มขึ้น บางพวกก็ซื้ออ่างน้ำพญานาคว่ะ แล้วก็เสียบปลั๊กเสียบไฟใส่ให้มันพ่นน้ำมั่ง ให้มันมีฟอง ให้มันมีลูกแก้วหมุนลุ่นๆ มั่งเนาะ จั่งซั้นแหล้ว มันเสกหยังให้ได้ล่ะ มันบ่ได้เสก นั่นแหละความเชื่อ เพราะว่าหยัง ความโลภพาเป็นพาเฮ็ดไป พวกเจ้ากำลังแสวงหาความร่ำความรวย ตายไปได้บาดนี่ เอา ตราบใดที่ยังบ่ทันได้วางตัณหาในความอยากได้ อยากดี อยากรวยนั่นแม่นบ่ ตายไปเกิดมาชาติใหม่ก็มาหาอันเก่า อย่าคิดว่าสิเกิดเป็นคนเด้บาดนี่ ประเภทนี้นะ บ่ได้เป็นคนเด้ แล้วเขาจะคิดได้ว่าสิได้เป็นเทวดา พวกเจ้าถือต่ำๆ แม่นบ่ล่ะ นั่นแหละ เมื่อใดก็เอาแล้ว จุดธูปจุดเทียนขึ้น ท่องคาถานั่น ท่องคาถานี่ พวกขายของก็คือกัน เท่าใดดอก จุดธูปก็ดี น้ำแดง น้ำเขียว น้ำแหล่ มีเบิด อิหยังก็ดี ผูกฝ้ายดำฝ้ายแดง ผูกผ้าเขียวผ้าฟ้า มีเบิดเนาะ นั่นแหละ นั่นคือพวกมีความเชื่อว่าเขาจะดลบันดาล ว่าเขาจะเรียกลูกค้า บางพวกก็ไปสัก ม่นบ่ล่ะ สาเลกาลิ้นหมา จั่งซี้นะ เนาะ เดี๋ยวเบิ่งมีแต่อีแหล่ๆ ดอก ไปหาสักในจั่งซั้น อยากให้คนรักคนหลง ณ หน้าท้อง ณ ดาก เนาะ เจ้าของรัก เจ้าของหลงเด้นั่นน่ะ จั่งไปหาแนวจั่งซั้นมา แม่นบ่ เพราะว่าความบ่รู้ตามความเป็นจริง ไม่รู้นี่เป็นอวิชชาแล้ว บ่แม่นพุทธะ แปลว่ารู้ มันคนละอย่าง บ่รู้ความจริง ตัวเองกระทำสิ่งอันใดไว้ ย่อมได้รับผลของสิ่งที่ตัวเองกระทำเอาไว้ กัมมุนา วัตติ โลโก พากันเว้าเล่นเนาะ แต่ว่าบ่ใคร่ครวญให้มันถึงความจริง กัมมุนา วัตติ โลโก นัตถิกัมมัง สมัง พลัง จั่งซี้ แรงใดจะเสมอด้วยแรงกรรม บ่มีดอก เนี่ย ก็บ่ได้พากันเข้าใจ แต่ว่าเวลาสูนนี่คนมา โอ้ย สว่า นั่นแน่ ยามใดกรรมสิสนองมัน ก็ว่าเด้ เขาเว้าอยู่เด้ เว้าด้วยความโลภ เว้าด้วยความโกรธ เว้าธรรมะอยู่ดอก ถ้ามันสูน หังบ่แม่นธรรมะแท้ๆ บ่เป็นธรรมะฝ่ายกุศลนะ เป็นธรรมะฝ่ายอกุศลพวกนี้ นั่นแหละ ไผสิเชื่อบ่เชื่อก็ซ่าง เกิดแล้วก็แก่เจ็บตายคือกันนั่นแหละ ไผสิเชื่อหรือบ่เชื่อก็ซ่าง เฮ็ดสิ่งใดได้สิ่งนั้น แม่นบ่ล่ะ มื้อวานนี้เฮ็ดหยังไว้ มื้ออื่นก็เฮ็ดต่อ แม่นบ่ ก็เฮ็ดสิ่งใดได้สิ่งนั้น นั่นแหละ